구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 털 꿈은 인간의 본능적이고 원초적인 감정과 밀접한 관련이 있으며 종종 힘, 보호, 자존감 혹은 성적인 상징으로 나타납니다. 꿈 속에서 털이 나타나는 이유는 개인이 느끼는 감정, 상황 혹은 심리적 상태에 따라 다르게 해석될 수 있습니다. 털은 자연스럽고 원초적인 인간의 본능과 연결됩니다. 인간의 몸에 있는 털은 기본적으로 외부로부터 몸을 보호하는 역할을 합니다. 따라서 꿈 속에서 털이 등장하는 것은 인간이 가진 자연스러운 본능이나 감정을 표현할 수 있으며 이는 억압된 감정, 본능적인 욕구 혹은 보호 본능을 상징할 수 있습니다. 꿈을 꾸는 이가 자신을 본능적으로 지키고자 하는 마음이 강할 때 털이 등장할 수 있으며 이를 통해 자신을 보호하거나 방어하는 심리 상태를 반영할 수 있습니다. 털은 종종 자신감과 자존감을 상징합니다. 특히 두꺼운 머리털이나 무성한 털은 자신감이 넘치는 상태를 나타낼 수 있습니다. 꿈 속에서 털이 두껍고 건강하게 자란 모습이 나타난다면 이는 꿈을 꾸는 이가 자신의 삶에서 자존감을 느끼고 있거나 자신에게 자신감을 부여할 수 있는 무언가를 찾고 있다는 것을 의미할 수 있습니다. 반대로 털이 빠지거나 얇고 희미해지는 꿈은 자존감이 약해지거나 불안한 상태를 나타낼 수 있습니다. 털은 또한 보호를 의미합니다. 현실에서 털은 신체를 보호하고 체온을 유지하는 역할을 하는데 꿈 속에서도 이와 같은 상징성을 지닙니다. 털이 많은 꿈은 자신이 보호받고 있다는 느낌을 주거나 보호받고자 하는 욕구를 반영할 수 있습니다. 이와 반대로 털이 빠지거나 없어진 꿈은 보호막이 약해지거나 자신이 안전하지 않다고 느끼는 상황을 나타낼 수 있습니다. 이런 꿈은 심리적으로 불안한 상태에서 자주 나타날 수 있습니다. 털은 때로는 성적인 매력을 상징하기도 합니다. 특히 성적인 부위에 자라는 털은 성적 에너지나 성적 정체성과 연결될 수 있습니다. 이와 관련된 꿈은 자신의 성적 욕구나 감정에 대한 표현일 수 있으며 개인이 자신의 성적인 면모에 대해 어떻게 느끼는지에 대한 단서를 제공할 수 있습니다. 털이 풍성하게 자라는 꿈은 성적인 매력이나 자신감을 상징할 수 있으며 반대로 털이 빠지는 꿈은 성적 에너지가 감소하거나 성적인 자존감이 낮아졌음을 의미할 수 있습니다. 꿈에서 털은 건강 상태를 상징할 수 있습니다. 건강하고 윤기 있는 털은 신체적, 정신적 건강이 양호함을 나타낼 수 있지만 털이 빠지거나 얇아지는 꿈은 건강의 약화 또는 스트레스, 피로를 나타낼 수 있습니다. 이는 특히 머리카락과 관련된 꿈에서 두드러지게 나타나며 현실에서 체력적인 피로가 쌓이거나 건강에 이상이 생길 때 머리카락이 빠지는 꿈을 꾸기도 합니다. 이는 몸이 자신에게 경고를 보내는 신호일 수 있습니다. 털이 빠지는 꿈은 종종 자존감의 저하나 불안감을 상징합니다. 머리카락이나 신체의 다른 부위에서 털이 빠지는 꿈은 자신이 통제할 수 없는 상황에서 느끼는 두려움을 반영할 수 있으며 나이가 들어가는 것에 대한 불안이나 자신감이 감소하고 있다는 신호일 수 있습니다. 이 꿈은 대체로 심리적 불안, 스트레스 또는 상실감을 나타냅니다. 특히 갑작스럽게 털이 빠지거나 대머리가 되는 꿈은 경제적 손실이나 사회적 지위를 잃는 것에 대한 두려움을 상징할 수 있습니다. 반대로 몸이나 머리에서 털이 자라는 꿈은 대체로 긍정적인 의미를 가집니다. 이는 자신감, 생명력, 혹은 새로운 에너지의 흐름을 상징하며 자신의 삶에서 새로운 성장이 시작되었음을 암시할 수 있습니다. 특히 무성하게 자라는 털은 자신감의 상승을 나타내며 이는 개인이 사회적 지위나 재정적 성공을 이루는 과정에서 나타날 수 있는 꿈입니다. 이런 꿈은 자신의 삶이 발전하고 있음을 반영하며 특히 꿈 속에서 털이 윤기나고 건강하게 보일 경우 긍정적인 변화를 기대할 수 있습니다. 수염이 자라는 꿈은 전통적으로 남성의 힘과 권위를 상징하는 것으로 해석됩니다. 이는 사회적 지위나 권력이 상승하고 있음을 나타낼 수 있으며 개인의 성숙함을 상징하기도 합니다. 수염이 길고 풍성하게 자라는 꿈은 권력과 자존감을 나타내는 반면 수염이 얇거나 빠지는 꿈은 자신의 권위가 약해지거나 자신감이 낮아지고 있다는 신호일 수 있습니다. 머리카락이 빠지는 꿈은 자주 스트레스, 불안, 혹은 상실감을 반영합니다. 특히 이 꿈은 중요한 결정을 앞두고 있거나 삶에서 불확실한 상황을 마주할 때 자주 나타납니다. 이는 자신이 통제할 수 없는 상황에 처해 있을 때 느끼는 불안을 상징하며 대개 경제적 문제나 사회적 지위를 잃는 것에 대한 두려움과 연결됩니다. 또한 머리카락이 빠지는 꿈은 나이 들어가는 것에 대한 불안감을 반영할 수도 있습니다. 동물의 털이 등장하는 꿈은 동물의 상징성과 함께 해석됩니다. 예를 들어 늑대의 털은 강력한 보호와 경계를 상징하며 양의 털은 순수함과 무해함을 나타낼 수 있습니다. 동물의 털이 건강하고 빛나는 꿈은 자신이 보호받고 있다는 느낌을 줄 수 있으며 반대로 털이 빠지거나 손상된 동물의 꿈은 자신의 보호본능이나 본능적 감정이 약해졌다는 신호일 수 있습니다. 털 꿈은 자아와 깊은 관계가 있습니다. 털은 신체의 일부로 그 자체로 자신을 표현하는 중요한 요소입니다. 따라서 털이 빠지거나 자라는 꿈은 자신이 누구인지 자신의 본질에 대해 깊이 생각하게 되는 상황에서 자주 나타납니다. 이러한 꿈은 자신에 대한 의심, 불안 또는 자신을 재정립하려는 과정에서 나타날 수 있으며 자신의 정체성에 대한 고민을 반영할 수 있습니다. 털이 빠지거나 손상되는 꿈은 종종 스트레스와 불안의 반영입니다. 개인은 일상생활에서의 압박감이나 심리적 스트레스를 반영하며 꿈속에서 털이 사라지는 모습은 자신이 그 스트레스로 인해 점차 에너지를 잃고 있다는 신호일 수 있습니다. 개인은 특히 업무나 개인적인 관계에서 큰 부담을 느끼고 있을 때 자주 나타나는 꿈으로 자신의 심리 상태를 돌아보고 스트레스를 해소할 필요가 있음을 경고하는 신호로 해석할 수 있습니다. 털은 인간이 가진 원초적인 힘과 연결될 수 있습니다. 동물들이 털을 통해 자신을 보호하듯이 인간도 본능적으로 털을 통해 외부 세계로부터 자신을 지키는 심리적 방어 기재를 가질 수 있습니다. 꿈속에서 털이 강하게 자라거나 존재하는 모습은 자신이 보호받고 있다는 느낌을 줄 수 있으며 이는 자신이 가진 본능적인 힘을 나타내는 중요한 상징일 수 있습니다. 겨드랑이 털 꿈 대중 앞에 나서서 자신의 생각을 전파하는 꿈이에요. 쉽게 말해서 겨드랑이 털 꿈 꾸게 되면 명성이 올라가게 되고 사람들이 자신을 좋아하게 되는 꿈 공작의 깃털로 만든 방석에 앉는 꿈 평화롭고 만족스러운 상태가 계속될 전망이다. 긴 털이 나는 꿈 장수하거나 부기를 누리게 된다. 길을 걸어가다가 힘에 붙여 털썩 주저앉는 꿈 어떤 일이나 사업을 하다가 중도에 좌절하게 된다. 학업 중단, 휴식, 사고 등이 생긴다. 너구리의 털을 얻는 꿈 현재의 지위보다 훨씬 높아지며 원하는 바를 이루고 재물을 얻게 된다. 눈가에 털이 난 사람을 보는 꿈 눈가에 털이 난 사람은 자기 업적을 과장하는 허풍쟁이다. 가슴에 털이 난 사람은 진심을 속이는 사람이다. 눈썹 가운데에 흰 털이나 긴 털이 난 꿈 머리가 총명해지고 수명 장수하여 멋있는 삶을 아름답게 엮어간다. 눈썹에 흰 털이나 깃털이 있는 꿈 흰 털이 나 있는 꿈은 우두머리가 되고 깃털이 나 있으면 장수하거나 부귀해진다. 눈썹이나 수염 등 몸에 있는 털을 깎는 꿈 자신과 가까운 사람이 죽거나 체면을 깎이는 일을 당한다. 다른 사람 몸에 털이 난 걸 보는 꿈 사업상 만나는 사람에게 정직하게 말하지 않아서 타툼이 생길 수 있으니 조심하셔야 해요. 달게 깃털을 뽑는 꿈 뜻밖의 손해를 보게 됨을 의미한다. 창피를 당할 수도 있다. 그러나 큰 것은 아님으로 대범하게 넘길 수 있는 마음의 여유를 가져야겠다. 달기 날개를 치고 깃털을 가다듬는 꿈 지위나 사업에 연관된 발전, 성취와 안정의 기쁨이 따르게 된다. 달기 퍼덕이며 깃털을 고르는 꿈 지위, 관록이나 사업과 관련하여 크게 번창하는 등 성취의 기쁨을 맛보게 된다. 돼지털을 모두 깎아버리는 꿈 모든 경쟁에서 패배하고 집안에 우환이 생긴다. 예기치 않던 시비를 가릴 일이 생겨 송사가 일어나기도 하는 등 고생을 하게 될 것이다. 돼지털이 윤기가 나는 꿈 개발한 물건이 잘 팔리는 꿈으로 무언가 개발한 것이 잘 되는 털 꿈이에요. 말을 물로 닦아주거나 털을 담어주는 꿈 장애가 해소되면서 이득도 차차 많아져 기쁨을 누리게 된다. 머리카락이 갑자기 하얗게 되거나 빠졌던 머리털이 다시 무성하게 자라나는 꿈 명예와 지위가 높아지는 영화로움을 얻고 질병이나 우환, 손실 등 근심과 장애가 해소되며 순탄한 소망의 성취 및 생활의 회복과 안정, 발전이 얻어지고 수명이 길어지게 된다. 머리털이 모두 빠지는 꿈 뜻하지 않은 불상사가 일어날 흉몽이며 집에 좋지 못한 일이 생길 징조다. 머리털이 엉켜 풀리지 않는 꿈 소송 사건이 계류되어 오래도록 풀리지 않는다. 몸에 검고 억센 털이 잔뜩 나 있는 꿈 출세하여 우두머리가 되거나 운세가 좋아 여러 사람의 도움을 얻는다. 몸에 털 나는 꿈 자신감 상승의 의미 만일 몸에 털 나는 꿈에서 털이 두꺼워서 안 좋게 느껴졌다면 다른 사람과의 협업이 잘 안될 수 있다. 몸에 털이 원숭이와 같이 나 있는 꿈 어떤 단체의 지도자로 추천을 받거나 많은 사람들로부터 도움을 받는다. 몸에 털을 깎는 꿈 집안이나 가까운 사람 가운데 누군가가 죽게 될 징조이며 다른 사람으로부터 망신을 당할 징조. 발등에 털이 길게 난 꿈 출장이나 여행으로 분주다사하게 되고 좋은 결과를 얻게 된다. 발바닥에 털이 나는 꿈 지금 하고 있는 일들이 순조롭게 잘 되고 있음을 뜻한다. 뱃속에 있던 털을 끄집어내는 꿈 먼 곳에 있던 친척이나 친구, 가까운 사람이 돌아온다. 빠졌던 머리털이 새로 나는 꿈 건강이 호전되고 수명도 길어지며 사업가에게는 새로운 협력자가 생길 것이다. 사자의 가죽이나 털로 물건을 만드는 꿈 일에 어려움을 겪고 있을 때 뜻하지 않은 협조자나 물건이 생긴다. 산에서 너구리털을 가지게 되는 꿈 회사나 기관에서 계급이 상승하여 돈과 명예를 얻는다는 털 꿈이에요. 상대방의 몸에 털이 난 것을 보는 꿈 상대방이 신분을 위장하거나 진실을 숨기려 하여 싸우게 될 일이 생긴다. 누군가가 머리를 감고 깔끔하게 빚는 것을 보는 꿈은 스스로 자해하거나 자신이 잘못되는 것을 남이 좋아하는 일을 당하게 된다. 상대방의 몸에 털이 수북이 난 것을 보는 꿈 신상을 위장하거나 진실하지 않은 사람과 시비할 일이 생긴다. 새털구름 사이로 햇빛이 비치는 꿈 새 사업에 손을 대게 된다. 집안에 경사가 있고 마음먹은 대로 소원을 이룬다. 새털구름 사이로 햇살이 쏟아지는 꿈 사업운이 새로 트이고 발전하며 집안에 경사가 있고 소원 성취하게 될 징조. 신의 축복을 받아 만사가 형통하고 교통체증이 뚫리듯 시원한 일이 있을 징조. 소의 뿔이 잘생기고 털에 윤기가 있는 것을 본 꿈 좋은 사람을 만나고 뛰어난 작품을 접하게 된다. 소털이 알록달록한 검은색 흰색인 꿈 재능이 뛰어난 사람을 만나지만 일은 어려워질 수 있어요. 손등에 털이 많이 나서 덮여있는 꿈 이는 현실에서 자신이 하는 일이 아무리 애를 써도 이루어지기 힘듦을 암시한다. 자신이 기다리고 있는 일에 대해서 한참 동안을 기다리고 어려움을 겪게 될 수 있음을 암시하는 꿈이다. 손등이나 손바닥에 검은 털이 빽빽하게 난 꿈 하는 일마다 막혀 애로가 많으며 건강의 적신호를 예고한다. 손이나 종아리에 털이 많이 난 사람을 보는 꿈 수단이 뛰어난 사람이지만 그와 일하면 실패와 결별로 끝난다. 수염과 머리털이 빠졌다가 다시 나오는 꿈 노인은 장수하고 환자는 병세가 호전되어 회복된다. 수염이나 눈썹, 몸에 난 털을 깎는 꿈 본인이 망신사를 겪거나 가까운 친지의 부고를 듣는다. 양의 털을 깎는 꿈 결혼이 성사되거나 결혼할 인연을 만날 수 있어요. 양털을 깎고 있는 모습을 본 꿈 능력이 부족해 일이 뜻대로 되지 않는다. 사업은 침체에서 허덕인다. 어떤 사람 눈가 주변에 털이 있는 걸 본 꿈 그 사람에게 속을 수 있으니 조심하라는 의미예요. 그 사람은 거짓말을 하고 있을 수 있으니 주의하시는 게 좋다. 얼굴에 털 나는 꿈 털은 생명과 재물을 상징 얼굴에 털 나는 꿈 꾸게 되면 몸이 건강해지고 장수하며 재물 운이 올라간다는 암식 꿈 온몸에 털이 감싸 있는 꿈 어떤 단체의 대표가 될 수 있고 여러 사람들에게 도움을 받을 수 있는 꿈이에요. 입안에 털이 나는 꿈 재운이 있어 편안하고 풍족한 삶을 산다. 입속에 털이 들어가 있는 꿈 장수하게 되고 질병이 호전되며 다른 의미로는 돈과 명성을 얻게 돼요. 자기의 몸에 짐승처럼 털이 많이 나 있는 꿈 단체의 우두머리로 추대되거나 많은 사람으로부터 도움을 받게 될 징조 자신의 배 안에서 털을 꺼내는 꿈 멀리 있는 지인이나 친인척을 만나는 꿈 자신의 적가슴에 털이 무성한 것을 보는 꿈 남자의 경우는 재수가 있고 하는 일이 순조롭게 성취되며 이득과 명예가 따르고 가업이 번성하는 발전을 얻게 되나 여자의 경우는 비밀이나 부정의 노출 및 말썽 손실이 발생되어 곤란을 치르게 된다. 자신의 팔에 털이 난 꿈 지금 하는 일이 안 될 수 있어요. 이런 때는 조금 쉬어가는 것도 좋아요. 좋은 털장갑이나 가죽장갑을 끼는 꿈 형제 간의 우애가 돈독해지거나 협력자 혹은 협력기관이 생긴다. 쥐의 털이 변색하거나 다른 동물로 변하는 꿈 모든 일이 만만치 않다. 육아증권이나 직장 이동은 특히 좋지 않으니 삼가는 것이 좋다. 털미는 꿈 망신을 당할 수 있으니 주의하셔야 하는데요. 가족상을 당할 수도 있어요. 특히 털미는 꿈 꾸었을 때 한 부분만 밀었다면 위험발생 암시하는 꿈 털나는 꿈 남자가 털나는 꿈일 경우에는 하는 일이 잘 진행된다는 의미이고 여자가 털나는 꿈일 경우에는 일이 잘 안되거나 사기를 조심 털들이 입속이나 혀에 나는 꿈 길몽으로 가정에 좋은 일이 생길 수 있다. 털실로 짠 장갑을 선물하거나 받는 꿈 걱정거리가 서서히 해결되어 마음의 안정을 찾게 된다. 털을 뽑는 꿈 남성이 털을 뽑는 꿈이라면 자신감을 잃게 되고 여성이 털을 뽑는 꿈이라면 매력이 낮아진다는 의미 털이 길게 자라는 꿈 수명이 늘어서 장수하고 부귀해진다. 털이 눈원저리에 많이 난 사람을 보는 꿈 자신의 업적을 과시하는 사람을 만나게 된다. 털이 손등과 손바닥에 많이 나이 쓰는 꿈 근심, 걱정거리가 생길 징조다. 털이 자라는 꿈 지금까지 고생했던 일들이 점점 해결해질 수 있는 좋은 꿈이에요. 털이 자라는 꿈 꾸게 되면 모든 일들이 잘 풀린다. 토끼의 털을 갖게 되는 꿈 간단하게는 재물운이 상승한다는 것인데요. 많을수록 재물운은 더 상승하게 돼요. 팔뚝에 털이 많이 자라나 털복숭이가 되는 꿈 실행하는 일이나 사업의 순조로운 번성, 발전이 있고 특히 병자에게는 쾌유의 이로움이 있다. 하얀 털이 길게 귀에 털 나는 꿈 그동안 아팠던 것이 회복되고 건강을 암시한다. 혀의 털이 뽀송뽀송하게 도단하는 꿈 일이나 권위의 상승, 업무 능력의 향상을 뜻한다. 혀의 털이 뽀송하게 도단하십시오.